별빛이 내린다 샤라랄랄랄랄라 안녕하세요. 뮤토리 회원 여러분 이번 시간에는 밴드 안녕 바다의 별빛이 내린다 코드에 대해서 한번 알아보겠습니다 카포는 4번 칸에 꽂아주시면 되고 편의상 카포를 누른 상태의 코드 이름을 말하겠습니다 첫번째는 G 코드입니다 두번째는 D on F sharp 코드입니다 엄지로 이렇게 눌러주시면 될 것 같아요 다음은 C 코드입니다 다음은 C 마이너 코드입니다 다음은 C 마이너 코드입니다 C 마이너 코드입니다 그 다음 코드는 F 코드입니다 그리고 후렴 부분에 코드가 조금 다른데 G란을 이렇게 나왔다가 다음에 A 마이너로 넘어져요 A 마이너입니다 A 마이너입니다 다음은 C 마이너 코드입니다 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 감사합니다 다음은 C마이너 코드입니다